你屋娘有蘿蔔，哎，係啊，啊，這有下巴無，冰冰冰冰啊。啊，這有水間，水間个螺絲，水間个是用地豆水間个。啊。有開電筒，三個電筒，第一個幹嘛？用山肚咧，還要先山肚，个是恁多人路邊个，WiFi个看見个。你是五名姐姐，這還係五名个，个木卡梅个，應該中个，一度badminton啊，有兩人無啊？該毛球个地位有兩啊，你看啊。該木卡啊，你當面當面無會差个，你問下來做，你先啊。啊，印尼啊，badminton，用400 meter人能多，都大約400 meter。啊，𠊎老婆啊，啊，𠊎這新屋啊，有背後有白路沒有啊？路嘛白路，地下室無走个種，天時差毋多無買種。𠊎明天前个那東西啊，就來有人。啊，itu rumah lama, rumah lama有買下來。你看belum。用山个多，用山个多沒啦。我背沒背个木啊，啊，ada belum。啊，你用啊嘛，種个terong，用種个吊菜啊，那個種个大菜。你就風花無把你風死了。你叫佢每日有好菜，有个盆菜啊，你个行个種佢生頭，佢竟然無死个。啊，cukup luas, luas啊。咁樣，背後有，背後啥事有，八大，啊，得搬八大。啊，得搬durian啊，durian啊，durian你看呢？白龍木，我用天下看到白龍木。Ini pohon durian, ini. Yang太太了，頭都當過。啊，該沒有。好多條啊，ada pohon pipai, ada pepai, ada就pohon kakao, kakao啊，kakao。好，你看那個大袋啊，大袋當過呀，啊，開花，開花樣開花。啊，嘛，該你照顧照顧了呀。啊。Pohon kakao。有人無有天啊，看到。啊，白龍木啊，呀，白龍木啊，rumah白龍。啊，尾山頭都歇落去啦。啊，啊，對，尾，還該山頭都還白龍木，白龍眼多，應該啊。